నా పేరు డాక్టర్ సిఎల్ వెంకట్రావు. వర్షాకాలంలో వచ్చే సీజనల్ వ్యాధులు, వీటి గురించి మనం అప్రమత్తంగా ఉండాలి. వర్షాకాలంలో వచ్చే వ్యాధులు 3 రకాల కారణాల వల్ల వస్తాయి. ఒకటి, వర్షానికి తడవటం. 2, ఈగల ద్వారా వ్యాప్తి చెందే వ్యాధులు. 3, దోమల ద్వారా వ్యాప్తి చెందే వ్యాధులు. వర్షానికి తడవటం వల్ల వచ్చే సమస్యలు. పిల్లలు స్కూలుకు వెళ్ళేటప్పుడు వచ్చేటప్పుడు తడవద్దన్న కేరింతలు కొడుతూ ఆ వర్షానికి తడుస్తుంటారు. అలాగే బిల్డింగుల పైనుంచి దారగా నీళ్లు పడుతుంటే ఆ నీళ్ళ కింద చేతులు పెట్టడం, కాళ్ళు పెట్టడం, వాళ్ళకి ఆనందానికి అవధులు ఉండదు. వర్షం వస్తుంటే పిల్లలు కావాలని ఉద్దేశపూర్వకంగా తడుస్తుంటారు. ఇంకా పెద్దవాళ్ళు రోడ్డు మీద బైక్ మీద వెళ్తుంటాం. ఆ బైక్ మీద వెళ్తున్నప్పుడు ఉన్న పళంగా వర్షం పడుతుంది, తడిసిపోతారు. ఆ విధంగా వర్షానికి తడవటము ద్వారా వాతావరణంలో మార్పు రావటం వల్ల గొంతు నొప్పి, గొంతు గరగర, గొంతు రాపిడి, ముక్కు దిబ్బడ, ముక్కు కారటము, ముక్కు బ్లాకు, సైనస్ సమస్యలు, ఈసినోఫీలియా, ఆస్తమా, దగ్గు, పడిశము, కళ్ళి, తుమ్ములు ఇవన్నీ వస్తాయి. ఇవన్నీ చూస్తుంటే ఇవే లక్షణాలు ఇప్పుడు 4వ కోవిడ్ వేవ్ కూడా ఉన్నాయి. కనుక మనం జాగ్రత్తగా ఉండాలి. ఇవే లక్షణాలు, వర్షానికి తడవటం వల్ల అవే లక్షణాలు ఉన్నాయి, కోవిడ్ లక్షణాలు కూడా అవే ఉన్నాయి. విపరీతమైన బలహీనత, వీక్నెస్, చేత కావటం లేదు, లేదా వికారము, వాంతి, కడుపు నొప్పి లాంటి సమస్యలు ఉన్నప్పుడు, అనుమానం ఉన్నప్పుడు కోవిడ్ టెస్టు, ర్యాపిడ్ టెస్ట్ నెగిటివ్ వచ్చినా ఆర్టీపీసీఆర్ టెస్ట్ చేయించుకోవటం మంచిది. కనుక పిల్లలు, పెద్దవాళ్ళు వర్షంలో తడవకుండా కాపాడుకోవాలి. బయటకు వెళ్ళేటప్పుడు తప్పనిసరిగా రెయిన్ కోట్, పిల్లలు, పెద్దవాళ్ళు. అలాగే ట్రాఫిక్ పోలీసులు వాళ్ళ విధి నిర్వహణలో రోడ్డు మీద నిలబడేటప్పుడు రెయిన్ కోట్ తప్పనిసరిగా ధరించాలి. అలాగే మనము వర్షాకాలంలో బయటకు వెళ్తున్నప్పుడు గొడుగు తీసుకుని వెళ్ళే అలవాటు ఉండాలి. గొడుగు వాడటం ద్వారా తడవకుండా ఉండొచ్చు. లేదు, వర్షం కురుస్తున్నప్పుడు బైక్ మీద వెళుతున్నప్పుడు ఆగి వర్షము ఆగే వరకు షెల్టర్లో నిలబడి ముందుకు సాగాలి. ఇక దీనికి ఒక చిన్న చిట్కా వైద్యం. అల్లం ముక్క ఉంది. అల్లం ముక్క బుగ్గన పెట్టుకుని రోజుకు 5 సార్లు చప్పడిస్తే అల్లం ముక్క గొంతు నొప్పి, గొంతు రాపిడి, గొంతు గరగర ఈ శ్వాస సమస్యలను సమర్థవంతంగా అరికడుతుంది. ఆవిరి పట్టచ్చు. ఆవిరిలో ఆ నీళ్లలో, వేడి నీళ్లలో పసుపు, కార్వాలు గొట్టము, తాజా అమృతాంజను, జండు బాము, విక్స్ లాంటివి వేసి ఆవిరి పట్టచ్చు. ఈ ఆవిరి పట్టడం వారం 10 రోజుల కంటే ఎక్కువ చేయవద్దు. ఇంకా ఒళ్ళు నొప్పులుంటే పారాసిటమాల్ ట్యాబ్లెట్ వేసుకోవచ్చు. కళ్ళి రంగు తెల్లగా ఉన్నంత వరకు ఎటువంటి ఇబ్బంది లేదు. కళ్ళి పసుపు రంగుకు వచ్చినప్పుడు అది ఇన్ఫెక్షన్ ఉన్నట్టుగా మనకు అర్థమయ్యి డాక్సీసైక్లిన్ 100 మిల్లీగ్రామ్ ఉదయం 1, రాత్రి 1 5 రోజులు. డాక్సీసైక్లిన్లోనే లాక్టోబాసిలస్ అనే మందు కూడా ఉండేలా తీసుకుంటే విరోచనాలు అవ్వకుండా ఉంటాయి. ఈ విధంగా ఈ మందులు వాడితే సరిపోతుంది. ఇంకా రెండవది ఈగలు. వర్షాకాలంలో ఈగలు చాలా ఎక్కువ వస్తాయి. ముఖ్యంగా స్కూళ్ళు, కాలేజీల బయట ఉండే తోపుడు బండ్ల మీద ఉండే తినుబండారాలు తింటే ఆ ఈగలు వాలినప్పుడు ఆ ఈగలు వాలిన ఆహారం తినటం వల్ల వాంతులు, విరోచనాలు, అతిసార వ్యాధి లాంటి, ఇవే కాకుండా కలరా, కామెర్లు, టైఫాయిడ్ లాంటి వ్యాధులు కూడా వచ్చే అవకాశం ఉంది. టైఫాయిడ్కి టీకా వేసుకోవచ్చు, ఇంజెక్షన్ ద్వారా టీకా వేసుకోవచ్చు. నోటి ద్వారా మింగే గొట్టాల ద్వారా టైఫాయిడ్ వ్యాక్సిన్ అందుబాటులో ఉంది. అలాగే మనము రోడ్డు పక్కనుండే ఈ బండ్లపై చిరుతిండ్లు
తినటము, డ్రైన్లు పక్కన పెట్టిన బండ్లపై, తోపుడు బండ్లపై ఉండే ఆహార పదార్థాలు తినటం వల్ల ఈగలు వాలటం వల్ల కాళ్ళపై సూక్ష్మ క్రిములు ఉంటాయి. ఈగలు మలంపై కానీ చెత్త చెదారము కుళ్ళిన వస్తువులపై వాలినప్పుడు ఈగల కాళ్లకు బ్యాక్టీరియా, వైరస్, ఫంగస్ అతుక్కుని మళ్ళీ మనం తినే ఆహార పదార్థాలపై వాలినప్పుడు ఈ అంటువ్యాధులు ప్రబలుతాయి. వండిన ఆహారాన్ని మూతపెట్టి ఉంచాలి. వేడి వేడి ఆహార పదార్థాలే తినాలి. రాత్రి వండిన పదార్థాలు మరుసటి రోజు నిల్వ ఉంచి తినకూడదు. మనము వర్షాకాలంలో వడపోసి కాచి చల్లార్చిన గోరువెచ్చని నీళ్లు తాగితే ఈ అంటువ్యాధులు ప్రబలవు. వ్యక్తిగత పరిశుభ్రత, పరిసరాల పరిశుభ్రత చాలా కీలకం. గోళ్ళు పెంచవద్దు, గోళ్ళు కొరకవద్దు. మలమూత్ర విసర్జన చేసిన తర్వాత సబ్బుతో తప్పకుండా చేతులు కడుక్కోండి. అలాగే భోజనం చేయటానికి ముందు సబ్బుతో తప్పనిసరిగా చేతులు కడుక్కుని మాత్రమే భోజనం చేయాలి. అలాగే పండ్లు బాగా ఎక్కువ పండిపోయి మెత్తగా అయిపోయి గుజ్జుగుజ్జుగా అయిపోయిన పండ్లు తినద్దు. మిగల పండిన పండ్లు ఏది మంచిది కాదు. కుళ్ళిపోయిన పండులో ఒక భాగం కుళ్ళిపోయిందని ఆ కుళ్ళిన భాగం తొలగించి మిగతా భాగము తినడానికి ఏ ప్రయత్నం చేయొద్దు. పండు కొద్దిగా కులినా దాన్ని పూర్తిగా విసర్జించండి. పరిసరాల పరిశుభ్రత చాలా ప్రాధాన్యతతో కూడుకున్నది. చుట్టుపక్కల నీళ్లు నిలవకుండా చూసుకోవాలి. పాత టైర్లు, కొబ్బరి చిప్పలు, అలాగే కొబ్బరి బొండాలు, పగిలిపోయిన కుండలు, ప్లాస్టిక్ వస్తువులు, వాటిలో నీళ్లు చేరి దాంట్లో దోమలు కూడా అభివృద్ధి చెందే అవకాశం ఉంది. ఇంటి చుట్టూ అనవసరమైన ఇరిగిపోయిన, పగిలిపోయిన ఈ వస్తువులన్నిటిని కూడా తొలగించాలి. ఇక మూడవది దోమల వల్ల వచ్చే వ్యాధులు. జూన్ నెల నుంచి జనవరి నెల వరకు మలేరియా, ఫైలేరియా, చికెన్గున్యా, డెంగీ వ్యాధులు వస్తాయి. వీటన్నిటిలో కూడా ప్రమాదకరమైంది డెంగీ వ్యాధి. ఈ డెంగీ వ్యాధిలో ప్లేట్లెట్ కణాలు తగ్గిపోతాయి. కనుక సిబిపి అనే పరీక్ష చేయిస్తే ప్లేట్లెట్ కణాలు తగ్గుముఖం పట్టినాయంటే అది డెంగీగా అనుమానించి, డెంగీకి 2 పరీక్షలు ఉన్నాయి. డెంగ్యూ యాంటీజెన్ NS1, డెంగ్యూ యాంటీబాడీ IgM అనే పరీక్ష చేయించుకోండి. ఒంటి మీద ఎర్రటి చిన్న చిన్న మచ్చలు వస్తాయి. డెంగ్యూ వచ్చినప్పుడు ఒళ్ళు నొప్పులు, జ్వరము, కంటి గుడ్డు వెనకాల తీవ్రమైన నొప్పి వస్తుంది. ప్లేట్లెట్ కణాలు 50,000 కంటే తగ్గుముఖం పట్టినప్పుడు ముక్కు నుంచి రక్తస్రావము, చిగుళ్ళ నుంచి రక్తస్రావము, మలద్వారం ద్వారా రక్తం పోవటం, మూత్రము ద్వారా రక్తం పోవటం, అలాగే యోని ద్వారా పీరియడ్ కాకుండానే, పీరియడ్కి సంబంధం లేకుండా రక్తస్రావము స్త్రీలకు యోని ద్వారా పోవటం, ఇవన్నీ కూడా ప్లేట్లెట్ కణాలు తగ్గినవి అనే దానికి సంకేతం. డెంగీ వ్యాధిని అశ్రద్ధ చేయటం ద్వారా ప్లేట్లెట్లు పూర్తిగా తగ్గిపోవటం వల్ల మెదడు లోపల రక్తస్రావము జరిగి, పేగుల లోపల రక్తస్రావం జరిగి మరణము కూడా సంభవించవచ్చు. ప్లేట్లెట్ కణాలు తగ్గినప్పుడు బొప్పాయి ఆకులతో తయారు చేసిన ప్రత్యేకమైన గొట్టాలున్నాయి. దాని పేరు క్యారీ పిల్. ఈ క్యారీ పిల్ CARIPILL, క్యారీ పిల్ అనే గొట్టం ఉదయము, మధ్యాహ్నము, రాత్రి బొప్పాయి ఆకుతో తయారు చేసిన గొట్టాలు వాడటం వల్ల ప్లేట్లెట్ కణాలు పెరుగుతాయి. కొన్ని సందర్భాల్లో 50,000 కంటే తగ్గితే హాస్పిటల్లో చేరి ప్లేట్లెట్ కణాలు ఎక్కించుకోవాలి. అధునాతన ప్రక్రియలో సింగిల్ డోనార్ ప్లేట్లెట్ అనేవి ఎక్కించడం ద్వారా త్వరితగతిన కోలుకుంటారు. ర్యాండమ్ ప్లేట్లెట్లు అని కూడా ఉంటాయి. ర్యాండమ్ ప్లేట్లెట్ ఎక్కించడం ద్వారా స్లోగా నిదానంగా కోలుకుంటారు. సింగిల్ డోనార్ ప్లేట్లెట్లు లభించే హాస్పిటల్లో ఆ సింగిల్ డోనార్ ప్లేట్లెట్ ఎక్కించుకోవడం ద్వారా మరణాన్ని జయించే అవకాశం ఉంది. ఈ సమయంలో వర్షాకాలంలో చికెన్గున్యా కూడా వస్తుంది.
చికెన్ గున్యా అంటే కీళ్ళ నొప్పులు తీవ్రంగా ఉంటాయి, కండరాల నొప్పి ఉంటుంది. మరణాలు చికెన్ గున్యా వల్ల సంభవించవు. ఇక మలేరియా, చలి జ్వరం. మలేరియా వచ్చినప్పుడు శరీరంలో రక్తంలో ఉండే ఎర్ర రక్త కణాలు పగిలి కామెర్లు కూడా రావచ్చు. గ్రామీణ ప్రాంతాలలో, గిరిజన ప్రాంతాలలో నివసించే అక్కడ వారికి మెదడు మలేరియా రావచ్చు. దీన్ని సెరిబ్రల్ మలేరియా అంటారు. అంటే మలేరియా మెదడుకు పాకటము ద్వారా పిచ్చి పిచ్చిగా మాట్లాడటము, కొన్ని సందర్భాలలో అపస్మారక స్థితికి వెళ్ళటము, ఆ మెదడు మలేరియా చాలా తీవ్ర పరిణామాలకు దారితీస్తుంది. మలేరియా అనేది రక్త పరీక్ష చేయటం ద్వారా మలేరియాని గుర్తించవచ్చు. అనుమానం ఉన్నప్పుడు క్లోరోక్విన్ అనే ట్యాబ్లెట్ వాడటం సురక్షితం. ఒకవేళ మలేరియా లేకపోయినా క్లోరోక్విన్ వాడితే ఏమీ నష్టం లేదు. చలి జ్వరం ఉన్నది, ఇంటి నిండా దోమలున్నాయి, అటువంటి సందర్భంలో మలేరియా ట్యాబ్లెట్లైన క్లోరోక్విన్ వాడవచ్చు. సముద్ర తీర ప్రాంతంలో బోధకాలు, ఫైలేరియా ఉంటుంది. కాళ్ళపై ఎర్రటి చారలు, కాళ్ళు ఉబ్బటము ఫైలేరియాకి సంకేతం. ఈ దోమల పరిష్కారం మనం అన్వేషించాలి. దోమలు నివారించడానికి మన ఇంటి చుట్టుపక్కల మురుగునీరు నిలవకుండా జాగ్రత్త పడాలి. ఇంట్లో దోమతెర తప్పనిసరిగా వాడాలి, పిల్లలు, పెద్దవాళ్ళు. ఈ దోమలు చాలామంది ఏమనుకుంటారంటే రాత్రిపూట కుడతాయి అనుకుంటారు. పగటిపూట దోమలు కుడతాయి. రైళ్లలో, బస్సుల్లో, కారులో ప్రయాణం చేసేటప్పుడు కాళ్ళ మీద కుడుతుంటాయి. కాళ్ళకు కుట్టకుండా మనం సాక్స్ ధరిస్తే కాళ్ళను కుట్టకుండా ఉంటాయి. కనుక పగలుపూట కుట్టే దోమల గురించి కూడా అప్రమత్తంగా ఉండాలి. చాలామంది పకడ్బందీగా రాత్రిపూట దోమతెరలు, మరి కొన్ని రకాల కాయిల్స్ అన్నీ వాడుతుంటారు. ఈ కాయిల్స్, క్రీమ్స్, కరెంటుతో పనిచేసే వాటి అన్నిటికంటే బ్రహ్మాండమైన ఆయుధం ఈ దోమల వల్ల వచ్చే విషజ్వరాలను అరికట్టగలిగింది దోమతెర. గిరిజన ప్రాంతాలలో దోమతెరకి ఒక ప్రత్యేకమైన మందు పూతతో మందు పూసిన దోమతెరని సరఫరా చేస్తున్నారు. ఆ మందు పూసిన దోమతెర వాసనకి సమీపంలో కూడా దోమలు రావు. కనుక దోమలను అరికట్టే ప్రక్రియలో, దోమలపై దండయాత్ర చేసే ప్రక్రియలో మనందరము భాగస్వాములై పరిసరాల పరిశుభ్రతపై కేంద్రీకరించి మన ఇంట్లో ఉండే పొడి చెత్త, తడి చెత్తను వేరువేరు చేసి, తడి చెత్తని పంచాయతీ, మున్సిపాలిటీ వారికి తప్పనిసరిగా ఇస్తూ, మన ఇంట్లో ఉన్న చెత్తని రోడ్డు మీద వేయకుండా నిర్ణీత ప్రదేశాలలో ఉంచిన చెత్త కుండీలలో మాత్రమే వేయటం ద్వారా స్వచ్ఛ భారత్ కార్యక్రమాన్ని, లక్ష్యాన్ని సంపూర్ణంగా నెరవేర్చడం ద్వారా దోమల ద్వారా వచ్చే విషజ్వరాలను అరికట్టవచ్చు. అమెరికా, బ్రిటన్ లాంటి పాశ్చాత్య దేశాలలో ఈ దోమల ద్వారా వ్యాపించే వ్యాధులే లేవు. అక్కడ మలేరియా లేదు, ఫలేరియా లేదు, చికెన్గున్యా లేదు, డెంగ్యూ లేదు. అదేవిధంగా అమెరికా, పాశ్చాత్య దేశాలు ఏ విధంగా అయితే దోమలపై దండయాత్ర చేసి ఈ వ్యాధులు రాకుండా నివారించుకోగలుగుతుందో, అదే సంకల్పంతో 6 బయల ప్రదేశాలలో మలమూత్ర విసర్జనలు ఎట్టి పరిస్థితుల్లో ఎవరు కూడా చేయకూడదు. వ్యక్తిగత మరుగుదొడ్లను, పబ్లిక్ టాయిలెట్లను వినియోగించి పరిశుభ్రతను కాపాడవలసిన బాధ్యత ప్రతి ఒక్క భారతీయ పౌరుడిపై ఉంది. పిల్లలు, విద్యార్థులు మీ తల్లిదండ్రులకు, అమ్మమ్మ, తాతలకు అవగాహన కల్పిస్తూ పారిశుద్ధ్యం గురించి ప్రత్యేక ప్రాధాన్యత ఇవ్వటం ద్వారా ఈ వర్షాకాలంలో వచ్చే సీజనల్ వ్యాధులకు ఫుల్ స్టాప్ పెట్టే అవకాశం ఉంది. వ్యక్తిగత పరిశుభ్రత, పరిసరాల పరిశుభ్రత కీలక బాధ్యత పోషిస్తాయని గమనించాలి.